나는 초라한 집입니다. 주요, 나의 주님이시여. 초라하고 보잘것없는 집에 머무시기 괴로우시지요. 나는 초라한 집입니다. 당신은 왕이시니 궁궐에 계시기 마땅하오나 높고 높은 궁궐을 원하지 않으시고 초라한 집을 찾으시니 부끄러울 뿐입니다. 몸들발을 몰라 쩔쩔 메고 있을 때 당신은 따뜻한 품으로 포근히 안아주시더이다. 그러나 지금 나는 찌그러지고 부수어진 집이 되어 당신을 모시기 어렵사오니 고치시고 수리하시오 급시옵소서. 초라하고 누추한 집에 나의 님 왕하실 때에 어둡던 그림자 없어지고 환한 광명의 빛 들이오리니 오, 나의 사랑, 나의 보배여. 오, 나의 사랑, 나의 사랑, 나의 사랑. 감사합니다.